بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމަފުޅުން ފަށަމެ. قل أعوذ برب الفلق. ކަލޭގެފާނު ވިދާޅުވާށެ! ފަތިހުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ތިމަން ކަލޭގެފާނު ރައްކާތެރިކަން ލިބިގަންނަމެ. من شر ما خلق. އެކަލާނގެ ހައްދަވާފާވާހާ ތަކެތީގެ ނުބައިކަމުންނެ. ومن شر غاسق إذا وقب. އަދި ރޭގަނޑުގެ އަނދިރިކަން ގަދަވެގެންފި ހިނދު އެ ރޭގަނޑުގެ ނުބައިކަމުން ވެސްމެ. ومن شر النفاثات في العقد. އަދި ގޮށްތަކަށް ފުމޭ މީހުން، އެބަހީ ސިޙުރު ހަދާ މީހުންގެ ނުބައިކަމުން ވެސްމެ. ومن شر حاسد إذا حسد. އަދި ޙަސަދަވެރިޔަކު ޙަސަދަވެރިވެއްޖެ ހިނދު އޭނާގެ ނުބައިކަމުން ވެސްމެ.